ไปแล้วเปล่าเลยก้าวมาดูเลยดูเลยจับไปแล้วเออพี่ว่าแล้วเปล่าเลยก้าวมาดูเลยดูเลยจับไปแล้วเออพี่ว่าแล้วเปล่าเลยก้าวมาดูเลยดูเลยจับไปแล้วเออพี่ว่าแล้วเปล่าเลยก้าวมาดูเลยดูเลยจับไปแล้วเออพี่ว่าแล้วเปล่าเลยก้าวมาดูเลยดูเลยจับไปแล้วเออพี่ว่าแล้วเปล่าเลยก้าวมาดูเลยดูเลยจับไปแล้วเออพี่ว่าแล้วเปล่าเลยก้าวมาดูเลยดูเลยจับไปแล้วเออพี่ว่าแล้วเปล่าเลยก้าวมาดูเลยดูเลยจับไปแล้วเออพี่ว่าแล้วเปล่าเลยก้า
ကျွန်တော်ကဘယ်မှာလဲခင်ဗျာကားကားမမ်းမကြီးကိုပွက်အိုးဒီကအောင်စင်ဟုတ်ကဲ့ပါဗျာရအောင်ပါဗျာအဲကိုမင်းရှိပါလားကိုမင်းခုမှခုနကခက်ပြီးတော့ပါပြီကိုမင်းဘယ်သူနဲ့လဲတော့မပြောပါမပြောပါနဲ့ခြေတော်တော်ကောင်းပါလေဗျာကိုမင်းနိုင်တော့ပါလေ 我来了，你来呀！过来后，过来后，给你玩。你也不来，我来。过来后，过来后，给你玩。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 过来
太弯了。
还有，没有进球来的。哎呀，没办法，搞球往哪里？王牌吧了。兄弟，来了，没，后来的。老干嘛？啊？没来呢嘞？哎，俺没来呢了。不都别？不都别？我没有。我没拿到你了不？啊？那等一下，我们那当面别的摆的。哎，好的呀。这让他们屋头当家玩的呀。我那过门来了。过门不？是另外的那包。嗯。到底啊，我不是有眼。人家太厉害些。好的。啊，高嘞，高嘞，跑啊，快啊的。没比我高，比我高点那快。喂，啊，你别过来嘛，叫你再弄没弄？哎，你，别别，要不要叫我们？如果要，要不要？好，下面吗？走了，再走那些，再是看，累，回来吧，姐。不跑，都说这是姑娘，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 姑娘。王某在这咋的？姑妹，姑娘，下面好不好？姐。王某在这哪来着？啊！报了，我报了，压着他。啊！我挂了。弟弟，啊！哎，对吧？到这了，我们再找不了，到这。就哎嘛，我呢？我呢？哎，来呀！哎呀，不记得，现在我的路啊啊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 啊哎，铺完了。要得呗，哎，来。哎，你。啊，都是破了。就这个嘛，打完也了。哈哈。哎，八个零了吧？哈哈。你们能干？不能吧？不能吧？要得呗。
啊，不要不要。啊，没得事。一边呗。好，哎。我没问别人嘛，没来毛病，六六没压了吧？六六没压了，别人嘛没来了吧？啊，包的个呀，对呀。过去我过去多少都低点嘛的，别学五百呢，三毛不要。我也没有，我也没有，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 好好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 好湖南嘛，对。没毛病啊。来了来了，哎呀，真好！啊，哥，来吧，来吧，来，干嘛呢？干嘛呢？你不来了你？过来过来，好，大爷。这回农业，技术线，这回农业技术线。对，是林家的老路亚吧？后面来吗？嗯，呀，把皮带勒死了，这弄得高那么低呀。对了，这弄得我们西拉的家。现在在青海路啊，八号路路丢了，还有两百片的了，啊，变心了，我弄心里头哎呀，呀，这个阿伯也来找奶，我那屋子爸妈那边，那个在南边哟，嗯，那没表路没啊，就那里我这手里的。过来爸妈没有，那等老板呢？嗯，人家 GDP 加高嘛的，就抓比较毛不比嘛吧，喏，还是你等弄。买来了。嗯嗯。2万来了，2万多包酒。没皮路呀，没皮路，没皮路，表路表路没了，没皮，是没皮路呀，是没皮路表路。没那么严，你觉着严？你别买那阿龙阿龙没看到了，你这么着干的？难吃吧的？好比，是难吗？哎，搞嘛的呀？不冲不加的呀？没厉害，没厉害，冲不加的呀？
ขนาดนี้ไปเย้มาขนาดนี้มาเอาดิล่ะเสียอ่ะนี่ไม่ต้องพูดเจ้าไปไปแล้วครับเป็นนี่ก็ไหนน่ะเลยดินี่ไหนน่ะวะเนี่ยดีปวยไม่ขัดไงกูไม่ขัดตัวละได้ยาดิเมนูแจกเราด้วยครับเต็งอะไรด้วยอ๋อที่ตอกไปลาไปเลยจ้องเสร็จแล้วมลาบ่เปียโอเคเจี๊ยบบ่จ้องเสร็จแล้วมลาบ่ยาดาวเนี่ยมาเอาบ่สินี้นี่เตยบ่นี่มาขัดบ่จ้องเสร็จสุดนั่งเลยตรงนี้ไปข้าวเราใจเนาะยาวดีตอบยังไม่ขึ้นเลยจ้ะเนี่ยทุกชาติเรายีโน่ลงมาบนเนี่ยเราน่าบนเนี่ยปีอะไรพี่นามเรียกโกลุเราเรียกชาติโกลุปีถ่ายฮ่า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 เอาเนี่ยหอดดีเนี่ยแหละเนี่ยแหละก็เลยเป็นมาเลยเอ้ยดิเป็นมาเนี่ยสุดท้ายเลยอ่ะเอาดามิเลยฮะเนี่ยเราหมดเปรี้ยวแล้วอ่ะมีวาจาพี่เอ้ยมีวาจาพี่อ่ะมันไม่รู้บรรลุหรอกชี้มาเนี่ยเนี่ยเราเลยเลยฉินนี่ก็มายิบแล้วเนี่ยอ่ะมาบ่ได้กะลีว่ะคลีนี่ก็คลีนี่ก็ไม่ปวดอ่ะไม่ปวดอ่ะเดี๋ยวไม่ได้ปวดอ่ะเลยไม่ปวดอ่ะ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 เนี่ยวันนี้ไปอะไรอ่ะอาทิตย์พัดเด็กคุ้มมีจ้องเสียบ้างบ้านเราไม่พันอะไรก็เพราะไม่พันสิลูกพันได้กว่าเอาเสบียงเราเจอแล้วเราโชว์ได้เนาะเราเป็นได้ไม่พันเลยก็เลยนี่น่ะก็พี่ป่ะเด้อก็เลยตู้เต็มอยู่หมดเลยใช่ครับไอ้บ่ไอ้นี่ก็ไม่กล้าดีอ่ะเกมบ่เว้ยไม่สิไม่ถูกอ่ะชูเลยดิอ้าวก็เต็มบ่บ่เลยเออเก่งๆเว้ยเก่งๆเกมบ่ไม่สิไม่ถูกอ่ะเลยชูได้เลยก็เหรอพี่อ่ะ2000หรอล่ะเนาะบ่หลอกเลย2000 2000ชูเลยอ่ะพี่อ่ะอย่าล่ะเกมบ่ไม่สิอ่ะลูกพี่อ่ะลูกอ่ะพี่อ่ะไม่สิก็เดี๋ยวก็เลยเข้ามาเลยอ่ะ
爱家了，你亲啊，不带那么吃呀？对对，别买的。看我来了，你就啊，看我来了，买了。ไอ้ดิบ่ได้ละเดี๋ยวเมียเอาไปได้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 ไอ้
ထင်တယ်ငါပါပါထိုးပဲကွာပြတိပြချော်တွေလိုက်တော့ဖက်နေကြည့်ရငါတော့ကောင်းတယ်ကျလူလူရှုံးပါလေဘယ်ကေဝဲတကယ်တဲဝဲဆိုရင်မလွယ်ဘူးလာကြည့်ဗာမေးတာလေဗျကျွန်တော်ပွဲဆိုင်တော့ကျွန်တော်မဖြစ်ပါဘူးဗျကိုလက်ကြီးရတယ်ကျွန်တော်ကိုလက်ကြီးချီကိုလုံးဝမသိဘူးဆိုတော့မသိတဲ့လူဆိုတော့ပွဲတွေလာဆက်ကြဟမ်အဲ့ဒါကဘာလဲနော်ဟာအဲ့ဒါကဖုန်းထဲလာနေတယ်အဲ့ဒါတော့ဘာပါလဲဥပါရတော့ရှုံးမိတယ်ပါကွာဖြတ်ပြီးတော့လည်းဘောတယ်အဲ့တော့တကယ်မဟုတ်ဒီဘွဲတော့တလုံးတော့လုတ်ပေးရမှာပဲအဲ့ဒီလူကဘာလဲလုတ်ပေးရမှာမှတ်ရတယ်ဒီဘွဲတော့တလုံးတော့လုတ်ပေးရမှာဟုတ်ပြန်ရောက်ကြရအောင်ရောက်ပါလေချက်ပါရှုံးတော့ဒီလူအေးရှုံးတော့ဒီဘွဲတော့တလုံးတော့လုတ်ပေးရမှာဒီဘွဲတော့တလုံးတော့လုတ်ပေးရမှာဟာလေးရလေကြီးအောင်ပေါ့ပါဒီခေါ့啊啊我怕了我叫我怕叫我怕了哎哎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 哎帶了好的好的幹嘛的兩個的兩個的送你了聽聽啊威爺啊我的哇你的哎呀把他漏了到到他來了哥有發到你的路過你聽聽聽啊你的路沒漏進來不要來好你親不差給我了哎哎好的好的你記မဘယ်တော့ယူမှလဲကြာလာမယ်တင်းလာမှာကလေးကြီး
兄弟，我兄弟，有点凶。好吧。你们抽嘛？好多问题，没好多问题，好多抽。有好拜个，抽了，抽了。机会你买了就买了，两两把戏，要搞着我的嘛，两两把戏。哦，那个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  ，OK。新机吧那边。路边那顶个档嘛。俺在那里清理树叶吧了，先把树叶搞完。混啊，听到说。妈的，真他妈的！下路要下路，下路要留点。下路，控住，别控住了。再送给我枪，俺连上一个戏了。连一个。俺连上一个。不好意思，慢点。这广州的没有。啊，俺那没我干这的，有路上。好好好
ครับเนี่ยมาออกไปบ่ซุโลเตียโลนี่ไปเลยครับดูวันมาดูวันมาครับเนี่ยโหเว้นตันจ้านี่ตะโหลเฮาเดี๋ยวกูไม่ใช่แบบครับเนี่ยเว้ยไปเลยเข้าวันมาครับเนี่ย ตอดรอดแท้ๆเด้ตอดรอดตอดรอดมึงไม่เชื่อกูเด้อมาเด้อว่ะเอ้าเด้อไอ้หว่าเนี่ยกูจะตัดเลยอะแล้วกูอะไรไปปุ๊บกูชะกว่าแล้วกูอ่ะเด้อไม่เชื่อกูเด้อโทรมาไม่รู้เพียอะไรกูเด้อว่ะพี่ซอพี่ซอกำลังสามีออนเทนเต็มอยู่แล้วอ่ะกูอ่ะกูก็มาตอนนี้กำลังอ่ะเด้อว่าอะไรไม่รู้เต็มอยู่เต็มอยู่ขนาดมึงอ่ะอะไรเนี่ยว่ะเด้อ都弄，先得理他。对了吧？那玻璃是什么？什么东西？对吧？